हेलो एव्रीवन, वेलकम बैक टू अंशु टॉकी। मैं विजयवाड़ा वन टाउन लो ननुका चिन्न सुब्बाराव सन शॉप लो उन्नामंडी। इदोच्चेटप्पटिकी मनकि कंप्लीट होलसेल शॉप अंडी। चिन्न चिन्न लोपालु उन्न सारीस अलागे फ्रेश सारीस अन्नी टाइप्स आफ् सारीस कलेक्शन अयिते मीकु होलसेल प्राइस लोने अवेलबिलिटी उंटुंदी। ई रोज वीडियोलो अयिते राखी स्पेशल आफर लो 1000 की 6 सारीस उन्नायंडी। अलागे चिन्न मिस्टेक्स उन्न टिश्यू पट्टु सारीस, इंका डिफरेंट डिफरेंट टाइप्स आफ् सारीस कलेक्शन अयिते अवेलबिलिटी उंदी। सिंगल सारी कूडा ऑल ओवर इंडिया मोत्तम कोरियर चेस्तारु। अलागे लास्ट वीडियोलो 5 सारीस अच्छे गिवेवे पेटर आ विनर्स वीडियो अनौंस इंक लेट चेयकों वीडियो तेदा अंतंटे मुझे मेलेवरना चानेल ने क्रोता चूसा सब्सक्राइब चेक फ्रेंड्स कलेक्शन चूदा। लूका सिंह सुब्बाराव शाप नीचे माटडुतुन्नो वन टाउन शिवालय वीधि स्टील को दाटा बटल षापल अंडी एवर अड़ना चुप्तार लूका सिंह सुब्बाराव शाप एक्टे 9 तारीख की वीडियो रिलीजी राखी पंडक की शारी आफर पेड़ सिल्क शारीस बेला शारीस पट्टु चीरलु दूपियाना पट्टु जार्जेट्लु लंगावणी सेट्लु अन्नी रकालु पेडुतुन्नामंडि। लास्ट वीडियोलो 5 चीरलु गिव अवे पेट्टामंडि। ई वीडियोलो आ विन्नर्लु चेप्तां, लास्ट वरकु चूडंडि। इंकोक विषयं अंडि, ई वीडियोलो ए ऐटम मीकु कावालन्ना स्क्रीन षाट कंपल्सरीगा चूपिंचालंडि माकु। इदिगोंडि ई सिल्क सारीस अंडि, ओके, लेमन शिफान इवि, ओके, लेमन शिफॉन वाशेबल मटेरियल अयिते वच्चेस्तुंदंडी। डेली वेयर पर्पस बागुंटाई। इदिगोंडी ब्लौज, ओके, फ्लोरल कॉन्सेप्ट तो वच्चेस्तुंदी। इदि पल्लू अंडी, पेस्टल ग्रीन कलर मैचिंग अंडी। सारी मोत्तम कूडा मनकि पिंक कलर कॉम्बिनेशन लो फ्लास इच्चेस्तारु, डार्क पिंक वस्तुंदी। लेमन शिफॉन अंडी, लाइट वेट फैब्रिक वस्तुंदी मीकु। सारी मोत्तम कूडा इदे फ्लोरल डिजाइन कंटिन्यू अवुतू उंटुंदी। ब्लौज कूडा मीकु सेल्फ कलर मैचिंग लो कोंचेम डार्क शेड अयिते इस्तारंडी। मिस्प्रिंट अलाइनमेंट फ्रेश फ्रेशे ब्लौज वस्तुंदी, ब्लौज पार्ट वस्तुंदी। इट्ला वीट्ला इलांटी कलर्स कॉम्बिनेशन्स अवेलेबिलिटी उंटुंदा? डिजाइन्स मात्रमे सेम डिजाइन लो कलर्स उंडवंडी, ओके, ए डिजाइन का डिजाइन ए कलर का कलर एने, ओके, सिंगल पीसेस वस्तायंडी। कलर्स डिजाइन्स अला मारुतुंटाई। मेम वीडियो तीसिंदी ओपन चेसिंदी सेम कलर्स कावालंटे उंडवंडी, ओके। मीरु कंपल्सरीगा इवी स्क्रीन शॉट पेट्टुकोनि मीकु एदैना कावालन्ना स्क्रीन शॉट कंपल्सरीगा कावालंडी। अवे सारीस उंडवु, ऑनलाइन लो अयिपोता उंटाई। अवेलबिलिटी चेक पेमेंट चेयोच्चु। अंड वीटिल्लो मन की बोल्ड अने डिजाइन्स उंटायंडी। अन्नी कूडा डिफरेंट डिजाइन्स अंड डिफरेंट कलर कॉम्बिनेशन्स अयिते अवेलबिलिटी उंटुंदी। डेली वेयर पर्पस यूज चेसुकुने वाळ्ळकैते चाला चाला बागुंटुंदी। सेल्स कूडा बागुंटदंडी, सेल्स वाळ्ळकैते ఇంకా బాగుంటుంది, ఓకే, క్వాలిటీ అయితే నంబర్ 1 క్వాలిటీ అండి। పెట్టుబడులకి అలా కూడా మీరు తీసుకోవచ్చండి। మనం అన్ని కూడా హోల్సేల్ షాప్ నుంచి అయితే కలెక్షన్ షేర్ చేస్తున్నాము, మీరు చూసుకోవచ్చు। ఇలా డిఫరెంట్ డిజైన్స్ అండి, ప్రతిదీ కూడా మనకి యూనిక్ డిజైన్ వచ్చేస్తుంది। డిఫరెంట్ డిజైన్స్ డిఫరెంట్ కలర్స్ కాంబినేషన్ తో అయితే వచ్చేస్తుంది। కాస్ట్ రేంజ్ ఎలా రావొచ్చండి? 999 కి 6 అండి, ఓకే, 999 కి 6 సారీస్ అండి। సూపర్ ఆఫర్ అయితే ఉంటుంది। 6 తీసుకోవాలండి, ఆఫ్ అయినా ఇస్తారా? 500 की 3 అండి। యాక్చువల్ ఆఫర్ అయితే 999 కి 6 అన్నమాట। మన సబ్‌స్క్రైబర్స్ కోసం 500 కి 3 సారీస్ కూడా ప్రొవైడ్ చేస్తున్నారు। సో మీకు ఏ సారీస్ నచ్చినా కూడా స్క్రీన్ షాట్ తీసి వాట్సాప్ మెసేజ్ చేసేయండి। అండ్ షాప్ కి విజిట్ చేయగలిగిన వాళ్ళండి, వీడియోలో షేర్ చేసేవే కాదు, ఇంకా నంబర్ ఆఫ్ ప్యాటర్న్స్ అండ్ నంబర్ ఆఫ్ డిజైన్స్, నంబర్ ఆఫ్ సారీస్ కలెక్షన్ అయితే అవైలబిలిటీ ఉంటుంది। మీరు విజిట్ చేసి చూసి మీకు నచ్చినవి అయితే తీసుకోవచ్చు। వీళ్ళకి వచ్చి వాట్సాప్ గ్రూప్ ఉందండి, గ్రూప్ లింక్ అయితే నేను డిస్క్రిప్షన్ లో మెన్షన్ చేశాను। ఇంట్రెస్ట్ ఉన్న ఎవరైనా సరే జాయిన్ అయిపోవచ్చండి। అండ్ ఆన్లైన్ రీసెల్లర్స్ కూడా మీకు మంచిగా అయితే వీళ్ళ స్టాక్ అప్డేట్స్ అన్ని కూడా పిక్స్ రూపంలో షేర్ చేస్తూ ఉంటారు। ఇది రాఖీ స్పెషల్ అండి, राखी स्पेशल अंडी। अंड मंचिगा फास्ट मूविंग उंटुंदी, लिमिटेड आफर अंडी। सो मीरैते मिस चेसुकोकुंडा सारीस अयिते फास्ट गा बुक चेसुकोंडी। नेक्स्ट अयिते इंकोक डिफरेंट डिजाइन्स चूद्दाम। ఇప్పుడు బేలా సారీస్ చూపిస్తున్నామండి, సాటిన్ బార్డర్, ఓకే, బేలా విత్ సాటిన్ బోర్డర్ అండి। మీ అందరికీ తెలిసిందే కదా సారీస్ ఎలా ఉంటది ఏంటి అనేది। ఇది బ్లౌజ్ అండి, ఓకే, సెల్ఫ్ మ్యాచింగ్ బ్లౌజ్ వస్తుంది। దీనికి పల్లూలు రావండి, కొన్ని వాటికి వస్తాయి, ఓకే। డిజైనర్ కాన్సెప్ట్ తో ఉంటాయండి, లహరియా ప్యాటర్న్ అయితే వచ్చేస్తుంది। అండ్ సారీ బోర్డర్ కూడా మీరు చూసుకోవచ్చు, ఇక్కడ మొత్తం సాటిన్ బోర్డర్ అండ్ షిమ్మర్ లైన్ అయితే వస్తుందండి। సారీ అయితే సూపర్ సాఫ్ట్ ఉంటుంది, మీకు ప్యూర్ జార్జెట్ విత్ సాటిన్ బోర్డర్ కాంబినేషన్ తో అయితే వస్తుంది। ఆల్ ఓవర్ సారీ కూడా మీకు ఇదే ప్యాటర్న్ కంటిన్యూ అవుతూ ఉంటుందండి। టూ సైడ్స్ కూడా మనకి సాటిన్ బోర్డర్ అనేది హైలైట్ చేస్తారు। ఇది పల్లూ పార్ట్ అండి, రన్నింగ్ పల్లూ లాగా ఇచ్చేస్తారు।
వీటిల ఎలాంటి కలర్స్ వస్తున్నా అన్ని డిఫరెంట్ డిజైన్స్ డిఫరెంట్ డిఫరెంట్ డిజైన్స్ వస్తుంది అన్ని కూడా మీకు డిఫరెంట్ డిజైన్స్ వస్తాయండి కలర్ మ్యాచింగ్స్ అయితే ఉండదు ఎక్కడైనా మీకు ప్యాటర్న్స్ అనేది కలవొచ్చు ఓకే వైలెట్ వస్తుంది కదా షేడ్ ఇది గ్రే కలర్ వస్తుంది ఓకే సారీ మొత్తం మీకు ప్లెయిన్ అండి బోర్డర్ హైలైట్ ఇస్తారు సాటిన్ మీద మనకి ఫ్లవర్ డిజైన్ అనేది ఇచ్చేస్తారు బ్లాక్ కాంబినేషన్ తో ఫ్లవర్ డిజైన్ వస్తుందండి అండ్ పైన కూడా చూసుకోవచ్చు సాటిన్ బోర్డర్ విత్ షిమ్మర్ లైన్ అయితే హైలైట్ చేస్తారు బ్లౌజ్ అండి బ్లౌజ్ అండి ఓకే బ్లౌజ్ కూడా చాలా బాగుంది మీకు సెల్ఫ్ మ్యాచింగ్ లైనా కూడా ఫ్లవరల్ డిజైన్ అనేది రావడం వల్ల చాలా బాగుంటుందండి ఇదొక కలర్ ఓకే ఎల్లో కలర్ కాంబినేషన్ వస్తుంది కొంచెం పేల్ కలర్ అయితే వస్తుందండి ఇదొచ్చి ఇదండి పల్లు ओके रोज फ्लावर कॉम्बिनेशन वस्तुंदी साटिन मीद फ्लावर डिजाइन अनेदि हाइलाइट चेसेस्तारु ओलोवर सारी मन की प्लेन अनेदि हाई वच्चेस्तुंदी डेली वेर पर्पस यूज चेसुकुने वाळ्ळकैते चाला चाला बागुंटुंदी अंड ब्लौज वच्चेटप्पटिकी मन की फ्लावर कॉन्सेप्ट तो डिजाइनर ब्लौज लागा इच्चेस्तारु ई सारीस एलांटि फ्रेश वस्तुंदा एमैना मिस्प्रिंट डैमेजेस वस्ताया मिक्स अंडि इवि फ्रेशे ओके 10 लो ओकटि एक्कडन्ना चिन्न डैमेज गानि चिन्न मिस्प्रिंट गानि एदो ओक चीरकि ओके 10 లో 1 2 అట్లా రావచ్చు ఓకే చిన్నదే వస్తుంది కదా అవునండి పెద్దది ఏమీ రాలేదు ఇదిగోండి ఇది పల్లు ఓకే బేబీ పింక్ సూపర్ ఉంటుంది చాలా బాగుంది బేబీ పింక్ అండి సూపర్ గా ఉంటుంది మనం ఎల్లో ఓపెన్ చేసాం కదా దానిలోనే బేబీ పింక్ కలర్ మ్యాచింగ్ అయితే వచ్చేస్తుంది సారీస్ అయితే మీకు క్వాలిటీ చాలా బాగుందండి ప్యూర్ జార్జెట్ విత్ సాటిన్ బోర్డర్ వచ్చేస్తాయి అండ్ బ్లౌజ్ వచ్చేటప్పటికి మనకి ఇలా ప్లెయిన్ విత్ ఫ్లవర్ డిజైన్ తో వస్తుంది सिंगल सारी अना ऑल ओवर इंडिया मोत्तम कोरियर चेस्तारंडी सीओडी ऑप्शन अयिते अवेलेबिलिटी उंडदु अलागे मी डिस्टेंस नि बट्टी शिपिंग चार्ज एक्स्ट्रा ऐड अवुतुंदी ओके डिजिटल प्रिंट कॉम्बिनेशन तो साटिन इच्चेस्तारु मनकी सारी मोत्तम कूडा साटिन पार्टीस इच्चेस्तारंडी डिजिटल प्रिंट कॉम्बिनेशन तोटी ऑल ओवर सारी कूडा मनकी इदे डिजाइन अनेदी कंटिन्यू अवुतू उंटुंदी टू साइड्स कूडा सेम बॉर्डर वस्तुंदी इवेल्ला अंडी कॉस्ट ओनली 350 అండి ఇది చూడండి బ్లౌజ్ ఓకే బ్లౌజ్ కూడా సూపర్ ఉంది ఓకే చాలా బాగుంది మీకు బ్లౌజ్ కూడా జార్జెట్ ఫ్యాబ్రిక్ వస్తుందండి సాటిన్ లైన్స్ అయితే వస్తాయి ఇది సింగిల్ అయితేనండి 350 ఓకే ఇలా బండిల్ వస్తాయండి బండిల్ కి 20 అలా వస్తాయి ఇలా అయితేనేమో 290 పడతాయండి ఓకే బండిల్ తీసుకుంటే 290 పడుతుంది సింగిల్ అయితే 350 వస్తుంది బండిల్ కి 20 పీసెస్ వస్తాయి ఓకే ఇందులో అయితే బండిల్ అయితే మీకు సెలక్షన్ ఉండదండి ఒక బండిల్ నచ్చకపోతే ఇంకొక బండిల్ తీసుకోవడమే పీస్ సెలక్షన్ అయితే ఉండదు సింగిల్ సారీ తీసుకునే వాళ్ళు స్క్రీన్ మీద డిస్ప్లే అవుతున్న నంబర్ కి మీరు స్క్రీన్ షాట్ తీసి వాట్సాప్ మెసేజ్ చేసేయండి వీటిలో ఇంకా డిఫరెంట్ డిజైన్స్ అయితే ఉంటాయండి ఇవి బయట ఆన్లైన్ లోనే 900 800 అలా ఉన్నాయండి సారీ మేము ఆఫర్ పెట్టాం 350 అలా ఓకే ఓన్లీ 350 రూపాయస్ కి సింగిల్ సారీ ఇస్తున్నారండి అండ్ హోల్సేల్ వాళ్ళకి కూడా చాలా బాగుంటుందండి ఇంటి దగ్గర రీసెల్ చేసుకునే వాళ్ళకి వాళ్ళకి చాలా బాగుంటాయి సో మీకు నచ్చితే కనుక ఫాస్ట్ గా బుక్ చేసుకోండి ఎందుకంటే ఇవి మీకు మంచి క్వాలిటీ బ్రాండెడ్ ఐటమ్ కదండి ఫాస్ట్ మూవింగ్ ఉంటుంది నెక్స్ట్ అయితే ఇంకొక మోడల్ చూద్దాం ప్యూర్ జార్జెట్ సారీస్ అండి ఓకే जॉर्जेट विथ फ्लावर डिजाइन तो अच्छे वी फ्लोरल डिजाइन कॉन्सेप्ट वस्ताई पिंक कलर कॉम्बिनेशन ब्लाउज डार्क शेड सेल्फ डिजाइन वस्तुंदी प्लेन का सेल्फ डिजाइन प्योर जॉर्जेट क्वालिटी बहुत ओके ऑल ओवर सारी फ्लोरल डिजाइन बॉर्डर वी डार्क शेड इच्छेस्तर बॉर्डर चूसकोवच्छी फ्लावर कॉन्सेप्ट सेल्फ प्रिंट इच्छेस्तर सारी मोत्तम मन की कोई डार्क शेड अलगे सेल्फ कलर कॉम्बिनेशन फ्लोरल डिजाइन हाइलाइट अवुतुंदी टू साइड्स बॉर्डर वस्तुंदी ओके शॉर्ट पल्लू अंड मन की रनिंग पल्लू लागा इच्छेस्तारंडी फुली वाशबल मटेरियल डेली वेर पर्पस की मेन यूज उंटुंदी ओके सेम डिजाइन कलर्स वस्तायि ओके इंको डिजाइन लो इंको कलर फ्लोरल डिजाइन मारुतुंदी स्लाइट वेरिएशन इंकोक डिजाइन सारी ओपन चूद्दाम पैटर्नर एला वच्चिंदी येलो कलर कॉम्बिनेशन पिंक फ्लोरल डिजाइन स्लाइट वेरिएशन नेक्स्ट वच्ची ग्रीन कलर कॉम्बिनेशन मन कन्नी कूडा मंची शेड्स अंडी चाला बागुंटाई डेली वेर पर्पस की क्लासी लुक वच्चेस्तायी शेड्स कूडा ఇవి మిస్ ప్రింట్ అలా ఏమన్నా వస్తాయా అండి ఫ్రెష్ వస్తుంది ఓకే గ్రీన్ ఓకే డార్క్ కలర్ కాంబినేషన్ బ్లౌజ్ వస్తుందండి మీకు సెల్ఫ్ డిజైన్ వచ్చేస్తుంది అండ్ సారీ మొత్తం కూడా ఫ్లోరల్ డిజైన్ అయితే ఇలా వచ్చేస్తుందండి సెల్ఫ్ మ్యాచింగ్ లో వస్తుంది అలాగే కాంట్రాస్ట్ మ్యాచింగ్ లో అయితే ఫ్లోరల్ డిజైన్ వస్తుంది సారీ అయితే ఫుల్లీ లైట్ వెయిట్ అండి చాలా చాలా లైట్ వెయిట్ ఉంటుంది అండ్ వేసుకున్నా కూడా మీకు చాలా కంఫర్ట్ అయితే ఉంటుంది పల్లు కొడ చూసారు కదా మనకి స్ట్రైప్స్ ప్యాటర్న్ తో అయితే పల్లు హైలైట్ చేస్తారు రన్నింగ్ పల్లు లాగా ఉంటుందండి కాస్ట్ ఎలా అండి ఇవి
550 కి 2 సారీస్ వస్తుంది ఓకే సింగిల్ తీసుకోవచ్చా ఇవి సింగిల్ ఇవ్వరండి ఓ 2 సారీస్ కంపల్సరీ ఓకే ఏ డిజైన్ అయినా సరే 2 సారీస్ తీసుకోవాలి ఓకే 2 సారీస్ అయితే కంపల్సరీ తీసుకో 4 కలర్స్ ఏ వస్తాయండి ఏ డిజైన్ మారినా ఓకే కలర్స్ అయితే 4 కలర్స్ 4 కలర్స్ ఏ వస్తాయి ఓకే 2 సారీస్ 550 రూపాయస్ అండి సింగిల్ సారీ అయితే ఇది పర్చేస్ చేసుకోవడానికి లేదు నెక్స్ట్ అయితే ఇంకొక డిజైన్ చూద్దాం ఇప్పుడు ఇవి టసర్ సిల్క్ సారీస్ అండి ఓకే పెన్ కలంకార్ డిజైన్ అండి ఇవి కంచి పట్టు సారీస్ అలా 10,000 అలా వచ్చిన మోడల్స్ అండి ఇవి ఓకే ఇవి తక్కువ రేట్లో ఇవి చేయించాలి ఓకే టస్సర్ వస్తుంది పట్టు లుక్ ఉంటుందండి మీకు సాఫ్ట్ ఫీల్ ఏ ఉంటుంది జూట్ అనుకోవద్దు వీడియోలో చూసి జూట్ అండ్ లెనిన్ అయితే కాదండి ఇది మీకు పట్టు లుక్ అయితే ఉంటుంది సాఫ్ట్ ఫీల్ ఉంటుంది పల్లు కూడా చూసారు కదా జరీ కాంబినేషన్ లో స్ట్రాప్స్ ఇచ్చేస్తారు పల్లు అండి ఓకే ఇది బ్లౌజ్ సెల్ఫ్ కాంట్రాస్ట్ మ్యాచింగ్ వస్తుంది సూపర్ ఉందండి సారీ అయితే మీరు చూసుకోవచ్చు టూ సైడ్స్ కాంట్రాస్ట్ మ్యాచింగ్ బోర్డర్ వస్తుంది అండ్ మొత్తం సారీ కూడా పెన్ కలంకారీ డిజైన్ అయితే హైలైట్ అవుతుందండి బోర్డర్ కూడా మనకి కంచిపట్టు సారీస్కి వచ్చినట్లయితే బోర్డర్ వచ్చేస్తుంది దాంట్లో కలర్స్ అండి ఓకే గ్రీన్ కలర్ కలర్ డిజైన్ అన్ని సేమ్ వస్తుందండి ఓకే పింక్ మ్యాచింగ్ అండి డార్క్ పింక్ ఓకే ఓకే సారీ మొత్తం ఇలా వచ్చేస్తుందండి ప్రీవియస్ అయితే ఎల్లో కలర్ ఇది వచ్చేటప్పటికి మీకు గ్రీన్ కలర్ కాంబినేషన్ అయితే వస్తుంది బోర్డర్స్ కూడా మీకు సేమ్ వస్తాయండి మీకు కాంట్రాస్ట్ మ్యాచింగ్ లో బోర్డర్స్ వచ్చేస్తాయి ఓకే బచ్చుల పండు కలర్ కాంబినేషన్ కి మీకు స్కై బ్లూ కలర్ అయితే ఇచ్చేస్తారు బోర్డర్ లో నెక్స్ట్ వచ్చేటప్పటికి టొమాటో రెడ్ కలర్ కాంబినేషన్ దీనికి పేర్ అప్ గా బ్లూ అండి డార్క్ బ్లూ అయితే వచ్చేస్తుంది ఓకే బ్లౌజ్ కాంట్రాస్ట్ ప్లెయిన్ విత్ బోడో కాన్సెప్ట్ అండి ఇవి మిస్ ప్రింట్స్ అలా ఏమన్నా వస్తాయా అండి ఫ్రెష్ వస్తుంది ఓకే సారీ మొత్తం కూడా ఇలా వస్తుంది డ్యామేజ్ అయితే నేను కంపల్సరీగా చెప్తామండి అన్ని మా దగ్గర డ్యామేజ్ మిస్ ప్రింట్లు అలా ఉండవు ఫ్రెష్ కూడా అమ్ముతామండి డార్క్ పింక్ కలర్ కాంబినేషన్ పెట్టుబడులకి అన్ని సారీస్ కలెక్షన్ అండి ఏ టు జెడ్ అయితే మీ కలెక్షన్ అవైలబిలిటీ ఉంటుంది ఓకే డార్క్ బ్లూ విత్ పింక్ కలర్ కాంబినేషన్ అయితే వస్తుందండి అండ్ శారీ చూస్తున్నారు కదా ఎంత బ్యూటిఫుల్గా ఉందో సూపర్గా ఉంటుందండి శారీస్ అన్నీ కూడా మంచి కలర్ కాంబినేషన్స్ మెయిన్ మెయిన్ కలర్ కాంబినేషన్స్ అయితే వచ్చేసాయి ఓకే ఆల్ ఓవర్ శారీ ఇలా వస్తుందండి పెన్ కలంకారీ ప్యాటర్న్తో మనకి బోర్డర్ కాన్సెప్ట్ అయితే వస్తుంది బోర్డర్ వచ్చి వీవింగ్ కాన్సెప్ట్ వస్తుందండి శారీ కాస్ట్ ఎలా వస్తుందండి ఇవి రాఖీ స్పెషల్ ఆఫర్లో ఇస్తా ఉన్నామండి 800 వస్తుంది ఓకే ఓన్లీ 800 రూపీస్కి అయితే బ్యూటిఫుల్ శారీస్ అయితే అవైలబిలిటీ ఉందండి సింగిల్ శారీ అయినా మీరు పర్చేస్ చేసుకోవచ్చు సింగిల్ శారీ అయినా త్రూ ఆన్లైన్ అయితే పర్చేస్ చేసుకోవచ్చు అండి అండ్ షాప్కి విజిట్ చేయగలిగిన వాళ్ళు ఖచ్చితంగా విజిట్ చేసేసేయండి విజిట్ చేసి మీకు ఏ టైప్ ఆఫ్ శారీ కావాలి అన్నది స్క్రీన్ షాట్ అయితే కంపల్సరీ తీసుకురావాలండి ఎందుకంటే చాలా వీడియోస్ అయితే వస్తూ ఉంటాయి మీరు ఏ కలెక్షన్ చూసారు మీకు ఏ కలెక్షన్ కావాలి అన్నది క్లియర్ ఐడియా ఉండాలి కదా సో అందుకని స్క్రీన్ షాట్ అయితే మస్ట్ అండ్ షుడ్ ప్యూర్ జార్జెట్ విత్ హెవీ వర్క్ కాన్సెప్ట్ అయితే వస్తుందండి ఇది వచ్చి షోల్డర్ పార్ట్ ఓకే టూ సైడ్స్ హెవీ వర్క్ అయితే వస్తుంది ఇది కుచ్చుల్లోకి వస్తుంది బాటిల్ గ్రీన్ కావాలని చూపించామండి మీకు ఎన్ని కావాలంటే అన్ని ఉన్నాయి ఓకే వర్క్ కూడా మీరు చూసుకోవచ్చు అండి ఇలా వచ్చేసింది హెవీగా వస్తుంది అండ్ నీస్ వరకు అయితే శారీ మొత్తం వస్తుందండి షోల్డర్ పార్ట్ అయితే చాలా గ్రాండ్ గా ఉంటుంది అండ్ ఆల్ ఓవర్ శారీ కూడా ఇలా డిజైన్ అనేది కంటిన్యూ అయిపోతూ ఉంటుంది హెవీ వర్క్ అండి కంప్లీట్ కూడా మీకు పార్టీ వేర్ స్టైల్ అయితే వచ్చేస్తుంది శారీ రెగ్యులర్ బేసిస్ కాదు బ్లౌజ్ అండి ఓకే బ్లౌజ్ కూడా మనకి బ్యాక్ సైడ్ వర్క్ అనేది హైలైట్ చేసేస్తారు వీటిలో కలర్స్ వస్తుందా అండి లేదండి ఓన్లీ బాటిల్ గ్రీన్ కావాలని చెప్పించాము ఓకే రాఖీ అప్పుడు అలా సిస్టర్స్ కి గిఫ్ట్ ఇవ్వడానికి అలా చాలా బాగుంటుందండి ఏదైనా అకేషన్స్ అప్పుడు కూడా మీరు ఎవరైనా సింగిల్ కలర్ కావాలి అనుకునే వాళ్ళకి చాలా చాలా బాగుంటుంది పెట్టుబడులకు కానీ అలా మీరు పర్చేస్ చేసుకోవచ్చు కాస్ట్ ఎలా అండి ఇది ఓన్లీ 900 అండి ఓకే బయట 1500 దాకా ఉందండి మేము ఓన్లీ 900 అమ్ముతాం ఓకే స్పెషల్ ఆఫర్స్ లో ఓన్లీ 900 రూపీస్ కి అవైలబిలిటీ ఉందండి మీరు సింగిల్ శారీ అయినా పర్చేస్ చేసుకోవచ్చు ఇంత హెవీగా ఉండే శారీ మనకి ఇంత తక్కువ ప్రైస్ కి అయితే ఖచ్చితంగా అవైలబిలిటీ ఉండదు సో మీకు కనుక నచ్చితే ఫాస్ట్ గా బుక్ చేసేసుకోండి అండ్ మీకు స్టాక్ అనేది స్టాక్ ఉన్నంత వరకు ఈ ఆఫర్స్ అయితే ఉంటాయండి వీళ్ళకి వచ్చి వాట్సాప్ గ్రూప్ ఉందండి గ్రూప్ లింక్ అయితే డిస్క్రిప్షన్ లో ఇచ్చాను ఇవి ప్యూర్ జార్జెట్ శారీస్ అండి స్టోన్ ఓకే పార్టీ వేర్ స్టైల్ అండి మీకు కంప్లీట్ వీవింగ్ కాన్సెప్ట్ అయితే వచ్చేస్తుంది పళ్ళు అండి ఓకే రిచ్ పళ్ళు అండి మీకు మొత్తం కూడా కంచిపట్టు శారీస్ కి వచ్చేలాగా అయితే పళ్ళు వీవింగ్ కాన్సెప్ట్ వస్తుంది బ్లౌజ్ కూడా మీకు కాంట్రాస్ట్ మ్యాచింగ్ ప్లెయిన్ బ్లౌజ్ విత్ బోర్డర్ కాన్సెప్ట్ అయితే వస్తుందండి శారీ మొత్తం అయితే ఇలా ఉంటుంది రాయల్ బ్లూ కలర్ కాంబినేషన్ అండి కింద బోర్డర్ వచ్చేటప్పటికి రాణి పింక్ కలర్ అండ్ శారీలో మనకి అక్కడక్కడ ఇలా స్టోన్ వర్క్ అనేది హైలైట్ అవుతుంది పళ్ళులో బోర్డర్ లో వచ్చేటప్పటికి మనకి హెవీగా ఇచ్చేస్తారు ఇదిగోండి దాంట్లో కలర్స్ ఇవి మిస్ ప్రింట్ ఎలా వస్తాయండి ఫ్రెష్ వస్తుంది ఓకే ప్యారెట్ గ్రీన్ విత్ మెరూన్ కలర్ కాంబినేషన్
సేమ్ కలర్ కావాలంటే ఉండవండి దాంట్లో ఒక డిజైన్ లుక్ డిజైన్ కి కలర్స్ ఉంటాయండి ఓకే అదొక డిజైన్ అండి ఇదిగోండి ఇది ఒక డిజైన్ ఓకే బూటీస్ కాన్సెప్ట్ వస్తుందండి ప్రతి దాంట్లో కలర్స్ వస్తుంది ఓకే ఇదిగోండి ఇది ఒక కలర్ సెకండ్ డిజైన్ వచ్చేటప్పటికి ఇలా మనకి క్రాస్ చెక్స్ ప్యాటర్న్ అయితే వస్తుందండి సారీ అయితే ఒకటి ఓపెన్ చేసి చూద్దాం ఇది పల్లు పార్ట్ డార్క్ నేవీ బ్లూ కలర్ కాంబినేషన్ అండ్ మనకి బ్లౌజ్ వచ్చేటప్పటికి ఇలా చిన్న బోర్డర్ కాన్సెప్ట్ అయితే వస్తుందండి బిగ్ బోర్డర్ కాదు చిన్న బోర్డర్ వస్తుంది ఆల్ ఓవర్ సారీ కూడా మనకి ఇట్లా క్రాస్ చెక్స్ ప్యాటర్న్ లో అయితే వీవింగ్ అనేది హైలైట్ చేసిస్తారు ఇదిగోండి ఇది ఇంకో డిజైన్ అండి ఓకే మెరూన్ కలర్ అండి డార్క్ కలర్ కాంబినేషన్ అయితే వస్తుంది చాలా బాగుంది ఇదైతే సింగిల్ కలర్ మ్యాచింగ్ లా కాదండి బోర్డర్ అయితే మీకు కాంట్రాస్ట్ వచ్చేస్తుంది ఓకే ఎల్లో ఎల్లో కలర్ కూడా బాగా ట్రెండింగ్ లో ఉంది కదండి హల్దీ ఫంక్షన్స్ అప్పుడు అలా బాగా యూజ్ చేస్తున్నారు కదా కలర్ అయితే సూపర్ ఉంది ఓకే మెరూన్ రెడ్ కలర్ కాంబినేషన్ బ్లౌజ్ వచ్చి కాంట్రాస్ట్ ఇచ్చేస్తారు అండ్ ఆల్ ఓవర్ సారీ అయితే మీకు వీవింగ్ బూటీస్ విత్ స్టోన్ వర్క్ అనేది హైలైట్ చేసిస్తారండి సారీ చూస్తున్నారు కదా సూపర్ లుక్ అయితే ఉంటుంది చాలా బాగుందండి సారీ అయితే ఓకే క్రాస్ చెక్స్ మనకు కొంచెం పెద్దగా అయితే వస్తాయండి బ్రాడ్ చెక్ ప్యాటర్న్ లో వస్తుంది స్కై బ్లూ కలర్ కాంబినేషన్ సారీ మొత్తం క్రాస్ చెక్స్ వస్తుంది అండ్ పళ్ళు వచ్చి ఇలా వస్తుందండి డార్క్ నేవీ బ్లూ నాండి బ్లాక్ వస్తుంది నేవీ బ్లూ వస్తుంది ఓకే డార్క్ నేవీ బ్లూ వస్తుంది బ్లౌజ్ కూడా మీకు కాంట్రాస్ట్ మ్యాచింగ్ బ్లౌజ్ విత్ స్మాల్ బోర్డర్ కాన్సెప్ట్ వస్తుందండి ఆల్ ఓవర్ సారీ కూడా డిజైన్ అనేది ఇలా వచ్చేస్తుంది అనమాట చాలా బాగుంటాయి సారీస్ కూడా మీకు లైట్ వెయిట్ ఉంటుందండి ప్యూర్ జార్జెట్ అండి ఓకే కాస్ట్ ఎలా అండి ఇవి ఓన్లీ 1000 అండి ఓకే 1000 రూపీస్ కి అయితే మీకు బ్యూటిఫుల్ సారీస్ అవైలబిలిటీ ఉంటాయండి మీరు పార్టీ వేర్ పర్పస్ యూజ్ చేసుకోవచ్చు పట్టు సారీస్ కాకుండా మాకు పార్టీ వేర్ లో ఒక డిఫరెంట్ గా కావాలి అనుకున్న వాళ్ళకి ఈ ఐటమ్ అయితే చాలా బాగుంటుంది దట్టు వీవింగ్ కాన్సెప్ట్ తో వస్తాయి కదండి మీకు లుక్ కూడా సూపర్ గా అయితే ఉంటుంది సింగిల్ సారీ కూడా కొరియర్ ఫెసిలిటీ అయితే ప్రొవైడ్ చేస్తున్నారు 9వ తారీఖుకి ఈ వీడియో రిలీజ్ అవుతుందండి ఇవి 15 రోజుల వరకే ఉంటాయండి స్టాక్ ఇది అయిపోయినా వేరే స్టాక్ అయినా వస్తాయి వేరే మోడల్స్ వస్తాయి అవైనా చూపిస్తాం సేమ్ డిజైన్స్ అయితే మేబీ మీకు ఉండొచ్చు ఉండకపోవచ్చు అండి వేరే డిజైన్స్ అయినా పర్లేదు అనుకున్న వాళ్ళు షాప్ కి ఖచ్చితంగా విజిట్ చేయండి మీకు డిజైన్స్ అనేది ఎప్పటికప్పుడు అప్డేట్ అవుతూనే ఉంటాయి నెక్స్ట్ అయితే ఇంకొక డిజైన్ చూద్దాం ఇవి బెనారస్ పట్టు లెహంగాలండి ఓకే ఓన్లీ సారీస్ కాకుండా లంగావుని సెట్లు కూడా అడుగుతున్నారు కదండి రాఖీ పండక్కి కాలేజ్ కి వెళ్ళే పిల్లలు శ్రావణ మాసంలో అలా ఇదిగోండి ఓకే బిగ్ బోర్డర్ కాన్సెప్ట్ అయితే వస్తుందండి బెనారస్ పట్టు లెహంగాలు వచ్చేస్తాయి మీరు బోర్డర్ చూసుకోవచ్చండి జరీ ఎలా ఉంది ఏంటి అనేది చాలా బాగుంటుంది మిడిల్ లో మీనాకరీ వీవింగ్ ఇచ్చేస్తారు అండ్ పైన పార్ట్ వచ్చేటప్పటికి మంచి గ్రీన్ వస్తుందండి గ్రీన్ విత్ గోల్డ్ జరీ కాంబినేషన్ ఇచ్చేస్తారు కలర్ కాంబినేషన్ అయితే సూపర్ గా ఉంటుందండి అండ్ బ్లౌజ్ కూడా చూసారు కదా కంప్లీట్ వీవింగ్ అండి బుటీస్ మొత్తం వీవింగ్ కాన్సెప్ట్ తో వస్తాయి అండ్ ఇలాంటి బ్లౌజ్ మనం బయట తీసుకోవాలంటేనే మీకు 500 అబౌ అయితే అవుతుందండి మినిమం అయితే 500 అవుతుంది మీటర్ వచ్చి ఓకే దుపట్టా వస్తుందా ఓకే ఆర్గంజా అండి ఆర్గంజా కట్ వర్క్ దుపట్టా వస్తుందండి అండ్ దుపట్టా కాస్ట్ కూడా మీ అందరికీ తెలిసిందే కదా ఎంత ఉంటుంది ఏంటి అనేది అండ్ దుపట్టా మొత్తం కూడా మనకి వీవింగ్ కాన్సెప్ట్ అయితే వచ్చేస్తుంది ఇదిగోండి దాంట్లో కలర్స్ పింక్ కి గ్రీన్ అండి ఓకే దుపట్టా కూడా గ్రీన్ అండి ఓకే కాంట్రాస్ట్ వస్తాయి అవునండి ఓకే బ్లౌజ్ అండ్ దుపట్టా వచ్చి మీకు కాంట్రాస్ట్ మ్యాచింగ్ వస్తుందండి ఇదిగోండి ఇది పర్పుల్ కలర్ కి గ్రీన్ బోర్డర్ కలర్ మ్యాచింగ్ లో మీకు ఇచ్చేస్తారండి దుపట్టా అండ్ బ్లౌజ్ వచ్చి బ్లౌజ్ అన్ని కూడా మీకు బూటీస్ కాన్సెప్ట్ అయితే వస్తుంది సేమ్ డిజైన్ అండి సేమ్ డిజైన్ కలర్ వేరియేషన్స్ ప్యారెట్ గ్రీన్ విత్ రాణి పింక్ కలర్ కాంబినేషన్ అయితే వస్తుందండి మనకి శ్రావణ మాసం కదండి అండ్ లెహంగాస్ కూడా చాలా మంది వేసుకుంటూ ఉంటారు అండ్ ఇవైతే మనకి మంచి బడ్జెట్ ఫ్రెండ్లీ లో వస్తున్నాయి ఓకే ఇది మనకి డిజైన్ కూడా మారుతుందండి కొంచెం డిజైన్ అనేది వేరియేషన్ వస్తుంది వీటిలో ఇంకా డిజైన్స్ వస్తాయండి కలెక్షన్ కలర్స్ వస్తాయి ఓకే కలర్స్ అయితే ఇంకా చాలా నెంబర్ ఆఫ్ కలర్స్ అయితే వస్తాయండి మీకు డిజైన్స్ అయితే సూపర్ గా ఉన్నాయి అండ్ ఫ్యాబ్రిక్ కూడా మీకు హెవీ వెయిట్ ఏమి ఉండదండి లైట్ వెయిట్ లోనే వచ్చేస్తుంది వీవింగ్ వస్తుంది కదా కంచిపట్టు సారీ లంగావణి సెట్ లాగా ఉంటాయండి మేము బెనారస్ పట్టులో ఆ కంచిపట్టు సారీస్ మోడల్ వేయించామండి ఓకే మీకు ప్యూర్ కంచిపట్టులో వచ్చే డిజైన్స్ మీకు బెనారస్ ఫ్యాబ్రిక్ మీద వస్తుందండి మీరు వేసుకున్నప్పుడు లుక్ మాత్రం అలానే ఉంటుంది కంప్లీట్ కూడా వీవింగ్ కాన్సెప్ట్ అయితే వచ్చేస్తాయి అండ్ దుపట్టా కూడా మీకు ఓనీ అనేది చాలా హైలైట్ గా ఇచ్చేస్తారు కాస్ట్ ఎలా అండి ఇది ఓన్లీ 1500 అండి ఓకే ఓన్లీ 1500 రూపీస్ అండి
राखी फेशियल ओनली 1500 పెట్టామండి. ఓకే ఓన్లీ 1500 రూపీస్ కి మనకి బ్యూటిఫుల్ లెహెంగాస్ అయితే అవైలబిలిటీ ఉందండి. ఓకే 1500 పెట్టాం. బైట్ 3000 ఉండు మనకి 1500 రూపీస్ కి అయితే అవైలబిలిటీ ఉందండి. అండ్ మిస్ చేసుకోవద్దు, చాలా చాలా బాగున్నాయి. రాఖీ అనే కాదు, మ్యారేజెస్ అప్పుడు కానీ పిల్లలకి చాలా క్యూట్ గా అయితే ఉంటాయండి. మీకు నచ్చితే కనుక స్క్రీన్ మీద ఒక వాట్సాప్ నెంబర్ డిస్ప్లే అవుతుంది కదా, ఆ నెంబర్ కి అయితే స్క్రీన్ షాట్ తీసి వాట్సాప్ మెసేజ్ చేసేయండి. సింగిల్ పీస్ కూడా ఆల్ ఓవర్ ఇండియా మొత్తం కొరియర్ ఉంటుంది. సిఓడి ఆప్షన్ అయితే అవైలబిలిటీ ఉండదండి. అలాగే మీ డిస్టెన్స్ ని బట్టి షిప్పింగ్ ఛార్జ్ అనేది ఎక్స్ట్రా యాడ్ అవుతుంది. నెక్స్ట్ అయితే ఇంకొక డిజైన్ చూద్దాం. ఓకే, కొంచెం వీవింగ్ మిస్టేక్ ఉంటుందండి. ఓకే, డ్యామేజెస్ కాదు వీవింగ్ మిస్టేక్స్ వస్తుంది. ఓకే, టిష్యూ వస్తుందండి శారీ మొత్తం. అది పైన డిజైన్ వచ్చేటప్పటికి హ్యాండ్ ప్రింట్ అయితే వస్తుంది, హ్యాండ్ పెయింట్ వస్తుంది. అండ్ బోర్డర్ కంచి బోర్డర్ అండి. ఇది డార్క్ షేడ్ వస్తుందండి, మీకు కొంచెం లైట్ వల్ల లైట్ గా ఏమైనా అనిపించవచ్చు. ఇలా వీవింగ్ మిస్టేక్ అయితే వస్తుందండి శారీలో. ఓకే, రిచ్ పళ్ళు. ఇది బ్లౌజ్ అండి. ఓకే, బ్రొకేటెడ్ బ్లౌజ్ అయితే వస్తుందండి. టిష్యూ బ్లౌజ్ వస్తుంది, టూ సైడ్స్ కూడా కాంట్రాస్ట్ మ్యాచింగ్ బోర్డర్. ఆల్ ఓవర్ సారీ ఇదే ప్రింట్ అయితే హైలైట్ అవుతుందండి. మీకు కట్ చెంగు నుంచి కూడా డిజైన్ అనేది వచ్చేస్తుంది. వీళ్ళకి వచ్చి వాట్సాప్ గ్రూప్ ఉందండి, గ్రూప్ లింక్ అయితే నేను డిస్క్రిప్షన్లో ఇచ్చాను. ఆన్లైన్ రీసెలర్స్ అలాగే ఇంట్రెస్ట్ ఉన్న ఎవరైనా సరే జాయిన్ అయిపోవచ్చు. అండ్ ఆన్లైన్ రీసెలర్స్ కూడా మంచి సపోర్ట్ అయితే ఉంటుందండి. వీళ్ళ స్టాక్ అప్డేట్స్ అన్నీ కూడా ఎప్పటికప్పుడు పిక్స్ అయితే షేర్ చేస్తారు. ఇది పోయినసారి వీడియోలో కూడా పెట్టామండి, అవి మూడు రోజుల్లో అయిపోయినాయండి. కొంతమందికి లేవన్నాము, మళ్ళీ ఈసారి వస్తే కంపల్సరీగా ఇస్తామండి. ఓకే, ఈసారి అయితే స్టాక్ ఫుల్గా వచ్చేసిందండి. మీరు ఆన్లైన్లో ఎవరైనా మిస్ అయిన వాళ్ళు ఉన్నా కూడా స్క్రీన్ మీద డిస్ప్లే అవుతున్న నెంబర్కి వాట్సాప్ మెసేజ్ చేసేయండి. బెటర్ కాల్స్ అవాయిడ్ చేయండి, వాట్సాప్ మెసేజ్ మాత్రమే చేయండి. అండ్ షాప్కి విజిట్ చేయగలిగిన వాళ్ళు ఖచ్చితంగా విజిట్ చేసేయండి. ఇవన్నీ కూడా టిష్యూ కాంబినేషన్తో వస్తాయి. అండ్ బోర్డర్స్ వచ్చి బిగ్ బోర్డర్ కాన్సెప్ట్ అయితే వస్తాయండి. ఎక్కడైనా వీవింగ్ మిస్టేక్స్ రావచ్చు రాకపోవచ్చు. కాస్ట్ ఎలా వస్తుందండి? ఇవి ఫ్రెష్ అయితే 7000 దాకా ఉంటాయండి. ఓకే, ఇవి డ్యామేజ్ కాబట్టి మా దగ్గర 1800 అండి. 1800 డ్యామేజెస్ అంటే మీకు పెద్ద చిరుగులు కాదండి. ఇక్కడ ఇంతకుముందు చూపించాం కదా, ఇలా దారం పోగులు కానీ చిన్న వీవింగ్ మిస్టేక్స్ రావచ్చు. అది రావచ్చు రాకపోవచ్చు అండి, ప్రతి సారీకి వస్తుంది అని కాదు. ఎక్కడైనా 1 or 2 సారీస్కి రావడం వల్ల అయితే మెన్షన్ చేస్తున్నాం. కాస్ట్లీ సారీస్ కదా, వస్తుందనే మీరు పర్చేస్ చేసుకోండి, రాకపోతే ఇంకా హ్యాపీ కదా. వీటిలో డిజైన్స్ కలర్స్ అలా వస్తుందా అండి? లేదండి, ఇవే కలర్స్. ఓకే, 4 కలర్స్ అండ్ 4 డిజైన్స్ అయితే వచ్చేస్తాయండి. నెక్స్ట్ అయితే ఇంకొక సారీ చూద్దాం. ఇది కంచి పట్టు సారీస్ అండి. ఓకే, సిల్వర్ బోర్డర్. ఓకే, సారీ మొత్తం కూడా సిల్వర్ వీవింగ్ అండ్ పళ్ళు వచ్చేటప్పటికి ఇలా వచ్చేస్తుందండి మనకి హెవీగా. బ్లౌజ్ అండి. ఓకే, కాంట్రాస్ట్ మ్యాచింగ్ బిగ్ బోర్డర్ కాన్సెప్ట్ సారీ. ఓకే, టూ సైడ్స్ కూడా కాంట్రాస్ట్ మ్యాచింగ్ బోర్డర్ వస్తుందండి. అండ్ సారీ కూడా చూసారు కదా, ఇలా వచ్చేస్తుంది అనమాట మీకు బోర్డర్లో. ఆల్ ఓవర్ సారీ కూడా వీవింగ్ కాన్సెప్ట్ వస్తుంది. ఓకే, సంపంగి కలర్ కాంబినేషన్ అండి. ఎల్లోలో మనకి ఎల్లో అండ్ గ్రీన్ మిక్స్డ్ షేడ్ లాగా వస్తుంది. సేమ్ డిజైన్ కదా అండి. ఓకే, బ్లౌజ్ ఇవేమన్నా మిస్టేక్ అలా ఉంటుందండి? ఫ్రెష్ వస్తుంది. ఓకే, టూ సైడ్స్ కాంట్రాస్ట్ మ్యాచింగ్ బోర్డర్ వస్తుందండి. బిగ్ బోర్డర్ వస్తుంది, కింద వచ్చి మీకు బిగ్ బోర్డర్ కాన్సెప్ట్ వస్తుంది. శారీ మొత్తం కూడా చూసారు కదా, కంప్లీట్ సిల్వర్ వీవింగ్ అండి అది మీకు. ఇలా డిజైన్లు మారుతాయి, కలర్లు మారుతా ఉంటాయి. ఓకే, మెరూన్ కలర్ కాంబినేషన్, మెరూన్ రెడ్ వస్తుంది, సిల్వర్ అండ్ కాపర్ మిక్స్ అయితే వస్తుందండి మీకు బూటీస్ వచ్చి. అలాగే బోర్డర్ కూడా అలానే వచ్చేస్తుంది అనమాట, టూ మిక్స్డ్ షేడ్లో వస్తుంది. అండ్ నెక్స్ట్ వచ్చేటప్పటికి లైట్ గ్రీన్ కలర్ పేస్టల్ గ్రీన్ అయితే వచ్చేస్తుందండి శారీ కలర్ వచ్చి. ఆల్ ఓవర్ కూడా మీకు వీవింగ్ కాన్సెప్ట్తో వస్తాయండి. లెహెంగాస్కి లాంగ్ ఫ్రాక్ డిజైనింగ్ కూడా చాలా బాగుంటుంది. మనకి బిగ్ బోర్డర్ వచ్చింది కాబట్టి మీరు లాంగ్ ఫ్రాక్స్ కూడా డిజైన్ చేయించుకోవచ్చు. ఓకే, నెక్స్ట్ వచ్చి ఇంకొక బ్యూటిఫుల్ డిజైన్ అండ్ బ్యూటిఫుల్ కలర్ కాంబినేషన్ అండి. ఆరెంజ్ షేడ్ వస్తుంది, గోల్డెన్ సిల్వర్ వీవింగ్ అండి. ఇది గోల్డెన్ సిల్వర్ వీవింగ్ వచ్చేస్తుంది. ఓకే, బ్లౌజ్. ఓకే, టిష్యూ కాంబినేషన్ లో బ్లౌజ్ విత్ బుటీస్ ఇస్తారండి. శారీ వచ్చేటప్పటికి మీరు చూసుకోవచ్చు, గోల్డ్ అండ్ సిల్వర్ వీవింగ్స్ అయితే వస్తాయి. అండ్ బోర్డర్ కూడా చూసారు కదండి, చాలా పెద్ద బోర్డర్ 18 inches వస్తుంది. ఇక్కడ టెంపుల్ కాంబినేషన్ లో చాలా చాలా బాగుందండి శారీ అయితే. శారీస్ కూడా మనకి ఫుల్లీ వీవింగ్ కాన్సెప్ట్ తో వస్తాయండి. పర్పుల్ కలర్ కాంబినేషన్ వస్తుంది, వైలెట్ లాగా ఉంటుందండి షేడ్ వచ్చి. ఇది పళ్ళు, రిచ్ పళ్ళు. ఓకే, శారీ మొత్తం కూడా ఇలా వచ్చేస్తుంది. సూపర్ ఉందండి శారీ అయితే, చాలా చాలా బాగుంది. శారీ మొత్తం కూడా మీకు సెల్ఫ్ టిష్యూ వస్తుందండి, మీరు చూసుకోవచ్చు సెల్ఫ్ టిష్యూ వస్తుంది. గోల్డ్ వస్తుందా అండి శారీ? స్నఫ్ లాగా ఉంటుందండి, స్నఫ్ అండ్ గోల్డ్ లాగా ఉంటుంది. ఇది బ్లౌజ్ అండి. ఓకే,
ఓకే చాలా బాగుందండి డార్క్ కలర్ కాంబినేషన్ వచ్చేసింది సూపర్ లుక్ ఉంటుంది బోర్డర్ అయితే మనకి ఇలా వస్తుంది మీకు డిజైన్ అండ్ బోర్డర్స్ అనేది చేంజ్ అవుతూ ఉంటాయండి కొన్నిట్లో డిజైన్స్ వస్తాయి కొన్నిట్లో కలర్ కాంబినేషన్స్ వస్తుంది సిల్వర్ వీవింగ్ లోని ఇంకొక బ్యూటిఫుల్ సారీ అండి మసంతా పింక్ కలర్ కాంబినేషన్ రిచ్ పల్లు అండ్ మనకి టిష్యూ బ్లౌజ్ వీవింగ్ కాన్సెప్ట్ అయితే బూటీస్ ఇచ్చేస్తారు సారీ మొత్తం కూడా రోజ్ ఫ్లవర్ కాన్సెప్ట్ అయితే డిజైన్ వస్తుందండి టిష్యూ సారీ ఓకే సిల్వర్ టిష్యూ కాంబినేషన్ లో బ్లౌజెస్ ని మ్యాంగో డిజైన్ తోటి హైలైట్ చేస్తారు అండ్ ఇది వచ్చి మనకి సారీ మొత్తం ఓవరాల్ లుక్ వస్తుందండి సిల్వర్ వీవింగ్ కదండి మీకు మేబీ కొంచెం డల్ గా ఏమన్నా అనిపించొచ్చు షాప్ కి విజిట్ చేయగలిగిన వాళ్ళు ఖచ్చితంగా విజిట్ చేసేయండి విజిట్ చేసి మీరు చూసి తీసుకోవచ్చు ఓకే ఎల్లో కలర్ కాంబినేషన్ గోల్డెన్ ఎల్లో కలర్ అయితే వచ్చేస్తుంది మహారాజస్ అప్పుడు ఒకేషనల్ వైజ్ గా అండ్ పెళ్లి కూతులకు పెట్టుబడికి అలా ఇవ్వడానికి కూడా చాలా చాలా బాగుంటాయండి మీరు కావాల్సిన చీరలండి కంపల్సరీగా స్క్రీన్ షాట్ పెట్టి తీసుకొని రావాలండి ఓకే ఇదిగోండి కలర్స్ బోల్డ్ కలర్లు ఉన్నాయి కంపల్సరీగా స్క్రీన్ షాట్ పెట్టి తీసుకురావాలండి మళ్ళీ మీరు అడిగితే ఇవి ఉంటాయి ఉండకపోవచ్చు కదా స్క్రీన్ షాట్ చూసామనుకోండి ఈ శారీస్ పెట్టామని మాకు గుర్తుంది ఓకే చాలా బాగుందండి ఐస్ వాష్ కలర్ అయితే వచ్చేసింది పేస్టల్ బ్లూ కలర్ చాలా బ్యూటిఫుల్ గా ఉంది సారీ అయితే క్లాజీ లుక్ వచ్చేస్తాయండి ఇవన్నీ వేసుకున్నప్పుడు మీకు లుక్ చాలా బాగుంటుంది కంప్లీట్ వెడ్డింగ్ లుక్ అయితే వస్తుంది నెక్స్ట్ దాంట్లోనే మనకి ఈ డిజైన్ అనేది మారుతుంది పర్పుల్ కలర్ కాంబినేషన్ ఓకే బ్లౌజ్ సారీ మొత్తం ఓకే బాగుంది బోర్డర్ కూడా బిగ్ బోర్డర్ కాన్సెప్ట్ వస్తుంది శ్రావణ మాసం స్పెషల్ కలెక్షన్స్ అండి స్పెషల్ స్పెషల్ ప్రైజెస్ స్పెషల్ ఆఫర్స్ లో అయితే ఉన్నాయి ఆల్ ఓవర్ సారీ ఓకే ఆల్ ఓవర్ సారీ మంచి రెడ్ కలర్ కాంబినేషన్ దాని మీద సిల్వర్ వీవింగ్ అయితే వచ్చేస్తుంది బోర్డర్ కూడా మీరు చూసుకోవచ్చు ఎలిఫెంట్స్ అండ్ మ్యాంగో డిజైన్ అనేది మనకి బోర్డర్ లో హైలైట్ చేస్తారండి 18 inches ఆఫ్ బోర్డర్ వస్తుంది టూ సైడ్స్ కూడా కాంట్రాస్ట్ మ్యాచింగ్ బోర్డర్ సూపర్ గా ఉన్నాయి సారీ కాస్ట్ ఎలా అండి ఇవి బయట వచ్చి 3000-4000 అలా ఉన్నాయండి పైదాకా మేము ఓన్లీ 1800 కి ఇస్తున్నాం ఏ సారీ అయినా 1800 ఓకే ఇప్పుడు ఓపెన్ చేసినవన్నీ ఏ సారీ అయినా 1800 ఇవి రాఖీ స్పెషల్ అండి పెట్టామండి 1800 ఓకే కంపల్సరీగా చూడండి బాగున్నాయి సారీస్ అయితే ఒక్కొక్కళ్ళు 2-3 తీసుకుంటున్నారండి 9వ తారీఖు వీడియో రిలీజ్ అవుతుందండి ఓకే ఈ 10-15 రోజుల దాకానే ఉంటాయండి అంతకుమించి ఉండవు రాఖీ స్పెషల్ ఆఫర్స్ అండి బ్యూటిఫుల్ సారీ అయితే ఓన్లీ 1800 రూపీస్ కి అవైలబిలిటీ ఉంది సింగిల్ సారీ కూడా ఆల్ ఓవర్ ఇండియా మొత్తం కొరియర్ ఉంటుంది అలాగే షాప్ కి విజిట్ చేయగలిగిన వాళ్ళు ఖచ్చితంగా విజిట్ చేసేయండి విజిట్ చేశారంటే ఇందులో ఇంకా చాలా నెంబర్ ఆఫ్ ప్యాటర్న్స్ అండ్ డిజైన్స్ అయితే ఉన్నాయండి మీకు ఏ సారీ కావాలి అన్నా మీరు చూసి తీసుకోవచ్చు అండ్ అన్ని కూడా సిల్వర్ వీవింగ్ కాన్సెప్ట్ తో వస్తున్నాయి అండ్ టిష్యూ బేస్ అయితే వస్తుంది ఈ చీర చూసి మీరు 10,000 పట్టు చీర అనుకుంటారండి మేము రేట్ చెప్పాక మీరు హవాకైపోతారండి ఓకే కంప్లీట్ కూడా మనకి వీవింగ్ కాన్సెప్ట్ వచ్చేసింది కంచిపట్టు సారీ అండి ఓకే రాణి పింక్ కలర్ కాంబినేషన్ రిచ్ పళ్ళు వస్తుంది ఇది బ్లౌజ్ అండి ఓకే బుటీస్ కాన్సెప్ట్ తో బ్లౌజ్ వస్తుంది సారీ మొత్తం కూడా వీవింగ్ అండి కట్ చెంగ్ లో మీకు కొంచెం పార్ట్ మాత్రం ప్లెయిన్ ఇస్తారు అండ్ సారీ మొత్తం కూడా ఇలా వీవింగ్ అయితే వచ్చేసింది డార్క్ వైలెట్ కలర్ కాంబినేషన్ కి మెరూన్ రెడ్ అయితే వచ్చేస్తుంది ఇక్కడ వచ్చి సిల్వర్ వీవింగ్ సారీ గోల్డ్ వీవింగ్ వస్తుందండి మీకు కొంచెం యాష్ కలర్ లాగా వస్తుంది సారీ మొత్తం కూడా గోల్డ్ జరీ వీవింగ్ అంటే హైలైట్ చేస్తారు కాపర్ సరీ అండి సూపర్ ఉంది మోస్ట్ మోస్ట్ ట్రెండింగ్ అండ్ మోస్ట్ డిమాండింగ్ ప్యాటర్న్స్ ఇవి కాపర్ సరీ కాన్సెప్ట్ వస్తుంది ఓకే ఓకే చాలా బాగుంది సారీ మొత్తం కాపర్ సరీ కాన్సెప్ట్ వస్తుంది బోర్డర్ కూడా మీరు చూసుకోవచ్చు సిల్వర్ వస్తుంది కాపర్ కాంబినేషన్ అయితే బోర్డర్ అనేది హైలైట్ చేస్తారు సారీ మొత్తం కూడా చాలా బాగుంది ఓకే విత్ రాణి పింక్ కాంబినేషన్ లో పళ్ళు రిచ్ పళ్ళు వస్తుందండి బ్లౌజ్ కూడా కాంట్రాస్ట్ మ్యాచింగ్ వస్తుంది ఓకే ఓకే సారీ మొత్తం గ్రీన్ అండ్ మెరూన్ కలర్ కాంబినేషన్ అయితే వచ్చేస్తుంది టూ సైడ్స్ కూడా మీకు బోర్డర్స్ వస్తాయండి కాంట్రాస్ట్ మ్యాచింగ్ బోర్డర్స్ వస్తాయి ఓకే ఓకే చాలా బాగుంది ఇది కూడా కలర్ కాంబినేషన్ చాలా బాగుందండి ప్రతి సారీ కూడా హైలైట్ ఉంది మీకు ఐడియా రావాలని ప్రతిదీ కూడా ఓపెన్ చేసి అయితే షేర్ చేస్తున్నాము మీకు ఏ సారీ నచ్చినా కూడా స్క్రీన్ షాట్ తీసి వాట్సాప్ మెసేజ్ చేసేయండి సింగిల్ సారీ అయినా మీరు హోల్సేల్ ప్రైస్కే పర్చేస్ చేసుకోవచ్చు ఓకే గ్రీన్ కలర్ కాంబినేషన్
పింక్ పల్లు ఓకే బ్లౌజ్ డార్క్ మ్యాచింగ్ సారీ ఓకే సారీ మొత్తం కూడా మనకి వీవింగ్ కాన్సెప్ట్ అయితే ఇలా వచ్చేస్తుందండి ఓకే ఇది ఒక మోడల్ అండి సిల్వర్ బార్డర్ పర్పుల్ బార్డర్ ఇదిగోండి పల్లు వచ్చి పర్పుల్ కలర్ ఓకే సిల్వర్ బోర్డర్ వస్తుంది ఓకే బ్లౌజ్ కాంట్రాస్ట్ మ్యాచింగ్ ఆల్ ఓవర్ సారీ మనకి సిల్వర్ వీవింగ్ వస్తుందండి ఇలా బుటీస్ అయితే హైలైట్ అవుతుంది సారీ మొత్తం థిక్ గా వస్తుంది అండ్ బోర్డర్ కూడా మీరు చూసుకోవచ్చు టిష్యూ కాంబినేషన్ పైన మనకి మీనాకరి వీవింగ్ వస్తుంది అండ్ కింద వచ్చి సిల్వర్ బోర్డర్ కడీ బోర్డర్ అండి టూ సైడ్స్ కూడా కడీ బోర్డర్ కాన్సెప్ట్ అనేది హైలైట్ చేస్తారు ఇది ఒక కలర్ అండి పింక్ బోర్డర్ ఓకే బ్లౌజ్ సారీ ఓకే సారీ మొత్తం కూడా ఇలా వచ్చేస్తుంది ఓకే చాలా బాగుంది గ్రీన్ కలర్ మ్యాచింగ్ వస్తుందండి ఇవి వీవింగ్ మిస్టేక్స్ అలా ఏమన్నా వస్తాయండి ఫ్రెష్ ఫ్రెష్ వస్తుంది కాస్ట్ రేంజ్ ఎలా వస్తుంది కాస్ట్ 2250 అండి 2250 రూపాయలు అండి ఓకే ఓన్లీ 2250 రూపీస్ కి బ్యూటిఫుల్ సారీస్ అవైలబిలిటీ ఉందండి మీరు మార్కెట్ లో ఎక్కడైనా చూసుకోవచ్చు కోపజరీ సారీస్ ఇవన్నీ ఎంత కాస్ట్ ఉంది ఏంటి అనేది మీకు ఐడియా ఉండే ఉంటుంది మనకి మంచి ప్రైజెస్ లో అయితే వస్తున్నాయండి ఆఫర్ ప్రైజెస్ లో అయితే ఉన్నాయి రాఖీకి మీ సిస్టర్స్ కి గిఫ్టింగ్ ఇవ్వడానికి కూడా చాలా బాగుంటుంది అండ్ అన్ని కూడా వెడ్డింగ్ కలెక్షన్ అండి ఆఫర్ ప్రైజెస్ లో అయితే ఉన్నాయి ఎవరు మిస్ చేసుకోవద్దు అండ్ ఈ వీడియో వచ్చేటప్పటికి 9th August చేస్తున్నామండి స్టాక్ అయితే చాలా ఫాస్ట్ మూవింగ్ ఉంటుంది మీకు నచ్చితే కనుక వీలైనంత తొందరగా అయితే షాప్ కి విజిట్ చేసేయండి అండ్ విజిట్ చేసేటప్పుడు స్క్రీన్ షాట్ మాత్రం మర్చిపోవద్దు అంశు టాకీస్ ఛానల్ 100,000 దాటింది కదండి అందుకనే మేము పోయిన వీడియోలో 5 గివ్ అవేలు పెట్టాము ఆ గివ్ అవే నెంబర్లు ఇవాళ చెప్తాం ఫస్ట్ విన్నర్ అండి కళ్యాణి బుల్సెట్టి ఓకే కంగ్రాట్యులేషన్స్ అండి సెకండ్ విన్నర్ చూద్దాం సెకండ్ విన్నర్ యు రాంబాబు అండి కంగ్రాట్యులేషన్స్ అండి యు రాంబాబు గారు మీరైతే సెకండ్ లక్కీ విన్నర్ అండి థర్డ్ లక్కీ విన్నర్ ఎవరో చూద్దాం థర్డ్ విన్నర్ అండి శ్రీదేవి రామశెట్టి కంగ్రాట్యులేషన్స్ అండి మీరు థర్డ్ లక్కీ విన్నర్ ఫోర్త్ లక్కీ విన్నర్ చూద్దాం ఫోర్త్ విన్నర్ కటారి లక్ష్మి అండి కటారి లక్ష్మి గారు కంగ్రాట్యులేషన్స్ అండి మీరైతే ఫోర్త్ లక్కీ విన్నర్ అయ్యారు ఫైవ్ విన్నర్ ఈశ్వరి ఆల్ ఇన్ వన్ అండి ఫిఫ్త్ లక్కీ విన్నర్ ఈశ్వరి ఆల్ ఇన్ వన్ అండి మీ ఐడి నెంబర్స్ నుంచి మీరు వెరిఫికేషన్ అయితే చేసుకోవాల్సి ఉంటుంది అండ్ మీకు లాస్ట్ వీడియోలో చెప్పిన సారీస్ అయితే ఫ్రీగా అయితే కొరియర్ చేసేస్తారు అండ్ లాస్ట్ వీడియోలో గివ్ అవే రూల్స్ కూడా చెప్పామండి అన్ని రూల్స్ ఫాలో అయిన వాళ్ళకే అండి అండ్ మీరైతే వీడియోని అప్పుడే షేర్ చేసి ఉండాలి ఫైవ్ మెంబర్స్కి మీరు అప్పుడు షేర్ చేయకుండా గివ్ అవే చూసిన తర్వాత షేర్ చేస్తే మాత్రం అది వ్యాలిడేట్ అవ్వదండి ఇదండి ఈరోజు కలెక్షన్ కలెక్షన్ అయితే మీ అందరికీ నచ్చిందని అనుకుంటున్నాను నచ్చితే వీడియోని లైక్ చేసి షేర్ చేసేయండి అలాగే మరిన్ని మంచి అప్డేట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ ఆప్షన్ కూడా సెలెక్ట్ చేసేయండి థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్